क्योंकि जीते जी तो आपको बहुत लोग बर्थडे विश कर देंगे। जिंदगी की क्या हैसियत रही है आपकी, कितनी औकात में मरे हो आप, ये तो उस दिन पता चलेगा जिस दिन आपकी मौत होगी। और कितने लोगों को ये लगा कि नहीं यार आखिरी बार फिजिकली जाके देखना पड़ेगा इस आदमी को, तब आपका क्या कलर रहा है जीवन में वो तब पता चलेगा। না রাখা কিছু কথা সময়েরই ঝরা পাতা দিয়ে যায় শুধু ব্যথা এ বুকে থেমে যাওয়া সেই গানে জমে থাকা অভিমানে বৃষ্টি থামে না দু চোখে সেই গানে জমে থাকা অভিমানে বৃষ্টি থামে না দু চোখে না রাখা কিছু কথা সময়েরই ঝরা পাতা দিয়ে যায় শুধু ব্যথা এ বুকে থেমে যাওয়া সেই গানে জমে থাকা অভিমানে বৃষ্টি থামে না দু চোখে।